savage. 야만적인, 미개한, 잔인한, 야만인 이런 뜻입니다. savage. 미개한 사람들은 불이 없었던 시절에 그 미개한 야만적인 사람들은 어떻겠습니까? 새를 갖다 잡으면은 갖다가 팔 손으로 막 찢어가지고 새로 막 이렇게 찢거나 아니면은 칼로 막 비어가지고 그냥 막 먹죠. 그죠? 새를 갖다가 막 그 살아있는 걸 어떻게 칼로 막 비면서 아주 야만적인 이렇게 연상하면 되겠죠? savage. 야만적인, 미개한, 잔인한 이런 뜻입니다. savage. 다시 한번 savage. 새를 갖다가 칼로 비지. 막 피가 철철 나는 거 아주 야만적이고 미개하고 잔인한 느낌이 바로 들죠? savage.